లక్షలాది మందికి మన తెలుగు మ్యాట్రిమోనీ ద్వారా వివాహాలు జరిగాయి. తెలుగు వారి నంబర్ 1 చాయిస్ తెలుగు మ్యాట్రిమోనీ. అల్లూరి ఏజెన్సీలో దారుణం జరిగింది. కుటుంబ కలహాలతో ఇద్దరు బావమరుదులను బావ కిరాతకంగా హతమార్చాడు. అడ్డుకోబోయిన వ్యక్తిపైన ప్రతాపం చూపించాడు. జీకే వీధి మండలం చింతపల్లి క్యాంపునకు చెందిన వంతల గెన్ను మణి భార్యాభర్తలు. కొన్నాళ్లుగా దంపతుల మధ్య గొడవలు జరుగుతున్నాయి. ఇదే విషయం మణి తన పుట్టింట్లో చెప్పడంతో రాజీ కుదిర్చేందుకు ఆమె ఇద్దరు సోదరులు ఇంటికొచ్చారు. తమ చెల్లిని సరిగ్గా చూసుకోవాలని బావ గెన్నును బావమరుదులు కృష్ణ రాజు నిలదీశారు. ఆ తర్వాత గెన్ను తన బావమరుదులకు మద్యం తాగించాడు. ఆ తర్వాత విచక్షణ కోల్పోయిన అతడు శూలంతో ఇద్దరిని పొడిచి చంపాడు. అడ్డుకోవడానికి వెళ్లిన చిన్నరాజు అనే వ్యక్తిపై దాడి చేయడంతో తీవ్రంగా గాయపడ్డాడు. స్థానికుల సమాచారంతో రంగంలోకి దిగిన పోలీసులు పోస్టుమార్టం కోసం ఇద్దరి మృతదేహాలను సీలేరు ప్రభుత్వ ఆసుపత్రికి తరలించారు. కేసు నమోదు చేసి దర్యాప్తు చేపట్టారు.